The message delivered by the Lord's servant, Brother Bhak Singh, during the Hebron Silver Jubilee Thanksgiving meetings held from 12th November 1975 to 14th November 1975. The message translated into Telugu language by the Lord's servant, Brother K. N. Augustine, and in Hindi language by the Lord's servant, Brother Champaklal Bhatta, Bombay. Loving Heavenly Father, Premagina Maparalokapu Tandri, God of grace, mercy and peace, Krupa Kanikaramu Samadhanam Kaligina Deva, our faithful and wonderworking God, Nammakamaina 20 Adbhuta Karyamu Chey Deva, Father of all mercies, Kanikaramagina 20 Tandri, the giver of all good gifts, Anni Manchi Eevulunu Ichchuvara, the covenant keeping God, Nibandhananu Sthirapadchu Deva, the prayer answering God, Prarthanaku Javabichu Deva, the wonderworking God, Adbhutamulu Chey Deva, God of glory, Mahima Galina Deva. In the name of the Lord Jesus Christ, our highly regarded Savior, with a heart full of worship and praise, come at thy feet. Lord Jesus Christ, Achyutamaga, Hechintamaina 20, Rakshakuni Nama, Hrudayapurvakamaina 20, Aradhana Stutulato, Nee Padamula Yaddaku Vastunnamu. We thank thee for thy abundant grace and thy unchanging love, which we have experienced in abundance. In the past 25 years, the Samruddhi Enatuvanti Krupa, Marpu Chendinatuvanti Nee Prema, Gata 25 Samvatsaram Nunchi Maaku Kaligina Anubhavanni Batti Neeku Vandanam Chellistunnamu. And magnify thee for our wondrous union with the Lord Jesus Christ in the death, burial and resurrection, which has enabled us to take our share in thy fullness. Prabhu Yesu Kristu Kuda Ayana Marana Bhustapana Punarutthanamulai Endari Aikyata Maaku Kaligistunnavannandana Maa Bhagamunu Memu Neraveetchagalataku Anukoolam Kaliginchinandakai Vandanamulu. And magnify thee for all the favors we have enjoyed now the past years in serving thee and obeying thee and taking thy word from place to place. Gata samvatsaramulo paradi nee seva cheyitayandu neeku lobavatayandu memu nee yokka vakyamu oka stalamu nundi mari oka stalamuku teesukoni velutu memu nee dayanu pondagaligatuvanti dinamulanniti korakai vandanamulu. Now we testify together thou hast done all things well. Memandaram kalisi cheri neeku samastamunu baaguga chestivani saakshyam istunnamu. Thou hast exceeded all of our expectations. Asking, thinking. Nevu nirikshinche daanikante adigi oohinchadaanikante aacharyakamaga chesinaavu. So we magnify thee for every promise fulfilled and every token of love received in these days. Prati vaagdaanam neraveetchabadina daani korakunu mari nee yokka prema yokka ruchimpuga memu pondinatuvanti prati melu korakunu vandanam chellistunnamu. We know thee for the work of grace, salvation, deliverance, revelation wrought of thee in many hearts, many lives, to thy word release the virtue of limitation. Krupa yokkayu, akshana yokkayu, dumhavachana yokkayu, karyamu hrudayamulo, jeevitamulo, bahu vinaya vidheyatulato, hadubaatu deyubadina vakyamu dwara, neraveetchabadinatuvanti karyam antariki gaanu, ninnu ganapadutunnamu. And magnify thee for leading us by the mighty loving super hand as we go out together as for gospel campaigns in many parts of the country. Kalisi cheri swartha dhanayatraga desam yokka aneka bhagamulo palu bhagamulo niki velutu vachinatuvanti saranamulu ichina vaari aniti korakai ninnu ganapadutunnamu. We know thee for bringing thy saints together under the help of thy dear son number of places to worship thee in spirit and truth. Asankhyatamaina aneka stalamulo nee yokka atma satyamuloniki neevu teesukoni vachinatuvanti parishuddhulainatuvanti samakutamaina anekala korakai ninnu ganapadutunnamu. So magnify thee, loving Father, for all who have taken in this year in the ministry and service. Sevalonu paricharyalonu paalu pondagainatundi varandari korakai premala tandri neeke vandanamulu. Calling upon our faith, worship thee. Nee maa mukhamula paina memu aagilapadi ninnu aaradhistunnamu. And glorify thy holy name for all thy faithfulness you have proven these days. నీ యొక్క విశ్వాసాంత దినములందు రుజువు చేసినపడి నేను ఆరాధిస్తున్నాము. మేము ప్రభు స్వాధీన పచ్చబోటకైతున్నాయి నూతన రీతిగా అర్పించబడి సమర్పించబడి వారిని పరలోక దర్శనమునకు బహు నమ్మకస్తులుగా కనుగొనబడి వారిని చేయండి. On Saturday 15. No, Senivara mo padhiya no theer nundi. Ye samasthamay ka parshuddha samavesh kudavar aramhitak mundu jubiliya ka samavesh bolu murdhne bolu kritagnata kuri kalagani o ma kekpar cheshnand kai ni guana bolu. Make our time fully profitable. Ma karamantayu lamsampuna rabhaya kumga chayi. We charge of these two gatherings. Ye koni kuri kalayka ni sampuna naayakato vahinchumu. And pour upon us, pour among us, with a prayer and worship and praise. Radhana atmanu aradhana mari stuti yokka atmanu malo maa madhyalo krumarimpa cheyunu. Now we welcome Swami Rupada Kranti Karajan begin the portion 2. Desam yokka palu bhagamu nundi dhairya patrukulakai cheyina varandariki vari vari bhagamulu dayachemu. Thank you all thy servants who are here this time with their families
courage up and get their portion. ఈ సమయాన్ని సేవకులైన వారందరూ వారి వారి కుటుంబములతో కూడా చేరి ధైర్యపత్ర కొరకై చేరి వచ్చిన వారందరికీ ఈ సమయంలో నీకు వందనం చెల్లిస్తున్నాను. Thy name be highly magnified in our midst. నీ నామము మా మధ్యలో అత్యధికముగా ఘనపరచబడును. And thy word may free forth. నీ వాక్యమునకు సంపూర్ణ స్వాతంత్ర్యము కలుగుందును గాక. May we get a fresh glimpse of the glory and the greatness of your Savior. నీ మా ప్రియ రక్షకుని యొక్క సౌందర్య మహిమల యొక్క నూతన దర్శనము మాకు కలుగు చేయి. And thy grand lofty high purpose in thy for thy church. Show forth thy glory throughout the ages to thy church. నీ ఉన్నతమైన ఔన్నత్య శ్రేష్టమైనటువంటి ఉద్దేశము బహు సర్వ సాంఘమునకును నానా విధములుగా బయలుపరచబడినట్లుగా చేయము. So we humble ourselves. మామును మేము అలా తగ్గించుకుంటున్నాము. Bring ourselves in the face of Lord. మామును నీ ప్రశస్త రాజ్యము చింతిస్తున్నాము. By faith we bind up our darkness. విశ్వాస మూలముగా అంధకార శక్తులు బంధిస్తున్నాము. Humbly pray that we fill the whole place with thyself, thy glory and thy presence. వినయముతో ఈ స్థలమంతయు నీతో నీ మహిమతో నీ సన్నిధితో ఆవరింప చేసి నింపి ఉంచుమని వేడుకుంటున్నాము. And take us through triumphantly. సంపూర్ణమైన విజయవంతముగా నడిపించు. We pray in the name of Lord your Savior. ప్రభు యేసు క్రీస్తు రక్షకుని నామమున ప్రార్థించి వేడుచున్నాము. దానములన్ని నావే, ప్రతి అధ్యాయము వర్గ వచనము, తన దివ్య ప్రేమ వాదనములు, ధన్యవాదనములన్ని నావే. ఎవ్రి ప్రామిస్ ఇన్ ద బుక్ కీర్తనలు 92 కలిపి చదువుకున్నాం. సాత్వి మిల్క భజన్ సింగ్ సాత్వి భజన్ జాను పడేది 92nd సాంగ్ 92వ కీర్తన. విల్ యు ప్రేజ్ గాడ్ ఫర్ ఎనేబులింగ్ అస్ టు హ్యావ్ ది సిరీస్ గ్యాదరింగ్ ఫర్ థ్యాంక్స్ గివింగ్ బికాజ్ లార్డ్ హ్యావ్ బీన్ గుడ్ టు అస్ ఇన్ ద పాస్ట్ 25 ఇయర్స్. దేవుడు మనకు గత 25 సంవత్సరాల నుండి మనకెంతో మేలుగా దయ చూపినందు కొరకై ఆయనకు మన కృతజ్ఞతగా ఈ దినములు మాకు ఇచ్చినకై వందనస్థులమై ఉన్నాం. పిచ్చే 25 వర్షం మే పరమేశ్వర్ హమారే లియే బలా రహా హై, ఇస్లియే హమ్ పరమేశ్వర్ కి స్తుతి కర్తే హై యే 3 దిన్ జో ధన్యవాద్ కర్నే కి లియే హమ్కో దియా హై. ఇట్ వాజ్ ఇన్ సెప్టెంబర్ 1950 ద ఫస్ట్ లెట్ టు కమ్ ది సిటీ. సెప్టెంబర్ మాసము 1950వ సంవత్సరం ఈ పట్టణమునకు ప్రథమముగా నడిపించబడినాం. 1950 సాల్ సెప్టెంబర్ మహినే హమ్ లోగ్ ఇస్ నగర్ మే ప్రవేశ్ కియా. దట్ టైమ్ వి హావ్ నో థాట్ ఆఫ్ స్టేయింగ్ హియర్ ఫర్ మోర్ దెన్ ఫ్యూ డేస్. ఆ సమయంలో ఇక్కడికి వచ్చి కొన్ని దినముల కంటే ఇంకా ఎక్కువగా ఉంటామనే తలంపు లేదు. ఉస్ సమయ హమారే మన్ మే యహాన్ పర్ రహనే కా కోయి విచార్ నహీ థా. లార్డ్ యువర్ ఫేత్ఫుల్నెస్ లెట్ అస్ ఆన్ నౌ ఆల్ ది పాస్ట్ ఇయర్. అయితే ప్రభు తన యొక్క విశ్వాసతను బట్టి గత ఈ సంవత్సరాలంతటి నుండి ఆయన నడిపిస్తూ వచ్చినాడు. భూత్కాల్ కే పిచ్లే సబ్ వర్షో మే పరమేశ్వర్ నే అప్నే విశ్వాస్ యోగ్య. వి హావ్ బీన్ లెడ్ టు హావ్ దిస్ పీరియడ్ ఆఫ్ 3 డేస్ ఫర్ థాంక్స్ గివింగ్ లార్డ్ హిస్ గుడ్నెస్ విచ్ వి హావ్ టేస్టెడ్ అండ్ వి హావ్ ఎక్స్‌పీరియన్స్ ఇన్ అబండెన్స్. ఈ 3 దినములు ఆయన వలన పొందినటువంటి మేలును మనం రుచించి ఆయన శక్తి బయలుపరచబడినటువంటి వాటన్నిటి కొరకాయ ఈ కృతజ్ఞత చెల్లించి స్తుతి చెల్లించగలిగినటువంటి ఈ 3 దినముల కొరకాయ ప్రభు నడిపించినాడు. పరమేశ్వర్ కి విశ్వాస యోగ్యత ఆ పరమేశ్వర్ కి సామర్థ్యం బహుతాయ సే హమ్నే పిచ్చే వర్షం మే అనుభవ కియా హై, ఉస్కే లియే యే 3 దిన్ ధన్యవాద్ కే లియే. సో ఆఫ్టర్ షార్ట్ మెసేజ్ వి విల్ బి హావింగ్ టైమ్ ఆఫ్ వర్షిప్ అండ్ ప్రేయర్. మన కొద్ది వర్తమానమును విన్న తర్వాత అప్పుడు ఆరాధన స్తుతితో మన సమయం గడుపుతాం. ఛోటే సందేశ్ కే బాద్ మే హమ్ థోడా సమయ ధన్యవాద్ ఔర్ ఆరాధన మే బితాయే. అగైన్ టుమారో మార్నింగ్ వి గ్యాదర్ హియర్ 10 o'clock. After a few testimonies, again we have a worship and praise. రేపు ఉదయం 10 గంటలకు ఇక్కడ మళ్ళీ చేస్తాము. కొన్ని సాక్ష్యములు విన్న తర్వాత మళ్ళీ ఆరాధన స్తుతితో సమయం గడుపుతాం. Psalm 92 and verse 1. కీర్తనల సంఖ్య 92 మొదటి వచనం. భజన సంహిత గాను ఇస్కా పహలా పద. It's a good thing to give thanks to the Lord and sing praises on thy name most high. యెహోవాను స్తుతించుట మంచిది, మహోన్నతుడా నీ నామమును కీర్తించుట మంచిది. యెహోవా కా ధన్యవాద్ కర్నా భలా హై, హే పరమేశ్వర్ దాన్ తేరే నామ్ కా భజన్ గానా. వస్తు 2వ వచనం. షో ఫోర్ థై లవింగ్ కైండ్నెస్ ఇన్ ద మార్నింగ్ అండ్ థై ఫేత్ఫుల్నెస్ ఎవరీ నైట్. ఉదయమున నీ కృపను, ప్రతి రాత్రి నీ విశ్వాస్యతను. ప్రాతకాల్ కో తేరీ కరుణ ఔర్ ప్రతి రాత్రి తేరీ సచ్చాయి కా ప్రచార్ కర్నా. వస్తు 3వ వచనం. పనిష్మెంట్ ఆఫ్ 10 థింగ్స్
but the salty, but the heart is solemn sound. పదితంత్ర స్వరమండలములోను గంభీర ధ్వని గల సితారతోను ప్రతిధ్వనించడం మంచిది. దస్తార్ వాలే బాజే ఓ సాంగ్ పర్ ఓ వీణా పర్ గంభీర స్వర సే గానా భలా హై. ఫర్ థౌ లార్డ్ హస్ మేడ్ మీ గ్లాడ్ టు థై వర్క్ ఐ ట్రయంఫ్ ఇన్ ద వర్క్స్ ఆఫ్ థై హ్యాండ్. ఎందుకనగా యెహోవా నీ కార్యము చేత నీవు నన్ను సంతోషపరుచున్నావు. क्योंकि हे यहोवा तूने मुझको अपने काम से आनंदित किया है और मैं तेरे हाथों के कामों के कारण जय जयकार करूंगा. Verse 5. Aidu. O Lord, how great are thy works and thy thoughts are very deep. यहोवा नी कार्यमुल एंत दोडवी नी आलोचनलु अति गंभीरमु. हे यहोवा तेरे काम क्या ही बड़े हैं तेरी कल्पनाएं बहुत गंभीर हैं. The more we thank the Lord for his goodness and faithfulness his mighty power the more we receive ఎంత ఎక్కువగా ఆయన కార్యక్రమము ఆయన యొక్క బలమును ఆయన శక్తిని గురించి మనము గణపరచడం స్తుతించడము అంత ఎక్కువ అనుభవము మనకు కూడా కృప యొక్క అనుభవం కలుగును. పరమేశ్వర్ కి శామాచార విశ్వాసయుతాయే జిస్కె నా అధికాయ సే ధన్యవాద్ కర్తే హై ఇత్నా అధికాయ సే హమ్ అనుగ్రహ పాతే హై. సో వి కెన్ సే ఇన్ వర్స్ 4 ఓ లార్డ్ బట్ థౌ లార్డ్ హస్ మేడ్ మీ గ్లాడ్ టు థై వర్క్ ఐ విల్ ట్రయంఫ్ ఇన్ ద వర్క్స్ ఆఫ్ థై హ్యాండ్. నాలుగో వచనంలో నిన్ను మనం చూస్తున్నాము ఆదం గారు చెప్పవచ్చు ఎందుకనగా యెహోవా నీ కార్యము చేత నువ్వు నన్ను సంతోషపరుస్తున్నావు నీ చేతి పనులను బట్టి నేను ఉత్సహిస్తున్నాను. చౌథ పద క్యోంకి హే యెహోవా తూనే ముజ్కో అప్నే కామ్ సే ఆనందిత్ కియా హై ఔర్ మై తేరే హాథోం కే కామో కే కారణ్ జయ జయకార్ కరుంగా. ఆర్ సో వర్స్ 5 ఐదవ వచనం. ఓ లార్డ్ హౌ గ్రేట్ ఆర్ థై వర్క్స్ ఇన్ థాట్స్ ఆర్ వెరీ డీప్. యెహోవా నీ కార్యములు ఎంత దొడవి నీ ఆలోచనలు అతి గంభీరములు. పాంచవ పద హే యెహోవా తేరే కామ్ క్యా హీ బడే హై తేరీ కల్పనాయే బహుత్ గంభీర్ హై. ఇన్ హిస్ పాస్ట్ 25 ఇయర్స్ of the ministry in this area, we have experienced God's grace in abundance and fullness. గత 25 సంవత్సరాల కాలంలో ఈ ప్రాంతంలో ఎందుకు సేవ ఎందు దేవుని యొక్క కృపను సమృద్ధిగా అనుభవించి ఉన్నాం. పిచ్చిని 25 సాల్ మే ఇన్ ఇలాకే మే పరమేశ్వర్ కా అనుగ్రహ ఆర్ విశ్వాసయుక్తా హమ్నే బహుతాయత్ సే అనుభవ మే పాయా హై. దట్స్ వై వి ఫీల్ సో కన్స్ట్రైన్డ్ టు రిక్వెస్ట్ యు ఆల్ టు హెల్ప్ us టు ప్రే టు ద లార్డ్ యాజ్ వర్ది ఆఫ్ ద ప్రేయర్. అందును బట్టి ప్రభు మనను సిద్ధపరిచి ప్రభు యొక్క స్థుతి కొరకైన యోగ్యులుగా చేయాలని కోరుచున్నాం. హమ్ ఇసిలియే ఆప్కో ఆప్కో విశ్వాస్ కర్తే హై కి ఆప్ పరమేశ్వర్ కో జిస్ స్తుతి ఔర్ ఆరాధన సే యోగ్య హై వో ఉస్కో చడాయే. వి వాంట్ టు స్పెండ్ యాజ్ మచ్ టైమ్ యాజ్ పాసిబుల్ ఇన్ ప్యూర్ వర్షిప్ అండ్ ప్రేజ్ అండ్ థాంక్స్ గివింగ్ అంటు హిమ్. సాధ్యమైతే మనము మన సమయమును కృతజ్ఞత స్తుతి ఆయనకు చెల్లించేందు మన సమయమును గడపబోతున్నాం. పరమేశ్వర్ కి శుద్ధ ఆరాధన స్తుతి ప్రశంస ఔర్ ధన్యవాద్ మే హమ్ కుచ్ సమయ బితానా చాహతే హై. మేట్ మీ హెల్ప్ యు టు వర్షిప్ విత్ ఆల్ యువర్ హార్ట్ బై నోయింగ్ ఎ ఫ్యూ ఫ్యాక్ట్స్ హౌ లార్డ్ హి లీడ్ us ఇన్ ద బిగినింగ్ ఓవర్ హియర్. కొన్ని సాక్ష్యములు ప్రభు ఎట్లు ఇక్కడికి నడిపించాలని వినుట వలన మన హృదయంలో ఎట్లు అట్లు స్తుతించకాయ మనం నడిపించబడవైంది. ప్రారంభ మే ప్రభు నే కైసే హమే యహాన్ పర్ అగువాయిది ఇస్ విషయ మే థోడీ సిద్ధాయో కో జాన్నే కే బాద్ ఆప్కో సహాయతా మిలేగి. ఇట్ వాజ్ ఇన్ ఇయర్ 1941 లార్డ్ ఫస్ట్ లెడ్ us టు హావ్ సచ్ ఎ మినిస్ట్రీ ఇన్ మద్రాస్ సిటీ. 1941వ సంవత్సరం మొట్టమొదటిగా ఇలాంటి సేవ మద్రాస్ పట్టణంలో ఆరంభం చేయటకాయ నడిపించి ఉన్నారు. 1941 మే ఇస్ ప్రకార్ కి సేవకాయ ఆరంభ కర్నే కే లియే సబ్సే పహలే పరమేశ్వర్ నే హమే అగువాయిది. నా బిఫోర్ దట్ వి హావ్ బీన్ హావింగ్ quite large gospel campaigns and gospel raids in many parts of India. దానికి ముందుగా ఇండియా దేశం యొక్క పలు భాగములలో దండయాత్రలు ఎంతో పెద్ద పెద్దవి గాను అనేకములు గాను ఎన్నో జరిగిస్తుండినాం. ఆ సమయ సే పహలే భారత్ కే భిన్ భిన్ భాగో మే హమ్నే బడే బడే సుసమాచార ప్రచార కి సభాయే రఖీ థీ. సో హమ్ ఇయర్ 1936 ఇయర్ 1941 1936వ సంవత్సరం నుండి 1941వ సంవత్సరం వరకు అలా జరిగించాం. 1936 సాల్ సే లేకర్ 1941 తక్ 5 సాల్ తక్ సో ఆర్తా ప్రచార ఐ యామ్ సో లార్డ్ వర్కింగ్ మైటిలీ మెనీ పార్ట్స్ ఆఫ్ ఇండియా టు దిస్ క్యాంపెయిన్. ఇండియా యొక్క అనేక భాగములలో ఈ దండయాత్రల ద్వారా ప్రభు బలముగా పనిచేయుచున్నట చూచినాం. ఈ సుసమాచార యాత్ర ద్వారా హమ్ దేఖా కే భారత్ కే కై భాగో మే పరమేశ్వర్ సామర్థ్య కామ్ కర రహా హై. బట్ వి డోంట్ సీ ద స్పిరిచువల్ గ్రోత్ యు ఆర్ టు హావ్ సీన్ God God word as devuni yoka vakyanusaramuga chudavalasinatundi aatmiya edugunu chudalekapoyinam parantu parameshwar ke vachanke anusar jo aatmik pragati dikna chahiye one dikhai de rahi thi. Very good number were born again so beautifully were backsliding ento mandi sankhyaga mari chala chakkaga tirigi janminchinaru aithe vaaru vishwasam nundi venaka padipoyinaru atai logo ka jo sundar riti se na ajam vaata ve piche had jaise and that gave us a burden of prayer. అది ప్రార్థన చేయటకైన భారమును కలిగించింది. ఒరి కాంచ అనే ప్రార్థన కా బోధ మిలా హావ్ యు బీన్ డౌన్ సర్చింగ్ గాడ్ వర్డ్ పనమని మోకాల పై నుండి దేవుని యొక్క వాక్యమును పరిశీలిస్తూ వెళ్ళే పరి గుట్ను పరహం పరమేశ్వర్ కే వచన్ ఖోజ్తే రహే విజ్ఞాన సియల్నెస్ బికమ్ ఎ స్ట్రాంగ్ ఫౌండేషన్ టు ఫౌండేషన్
We can't expect growth. బలమైనటువంటి పునాది మీద నిజమైనటువంటి పునాది మీదకి చేపడితేనే కానీ ఆత్మీయంగా ఎదగజాలం అనేది కనుగొని వచ్చాం. అందును బట్టి బైబిల్లో మరి దేవుని ప్రజలకు పరిశుద్ధులకు ఇవ్వబడినటువంటి అనేక పేర్లలో ఒక పేరు దేవుని యొక్క ఇల్లు, దేవుని యొక్క నివాసము, దేవుని యొక్క పరిశుద్ధ స్థలం అని పిలువడుతున్నారు. ధర్మశాస్త్రమే కై నామ్ నామ్ హై పరమేశ్వర్ శ్రీ మహారాజ్ పరమేశ్వర్ కా నివాస్ స్థాన్ గాడ్ బిల్డింగ్ ఆన్ హ్యూమన్ ప్లాన్ మనుష్య ఏర్పాటు పైన దేవుని యొక్క ఇంటిని కట్టజాలం ఆర్ మానవీయ యోజన పర ఆధారిత రేఖ హమ్ పరమేశ్వర్ కి మారా నహీ మాన్ సకతే గాడ్ బిల్డింగ్ ఇన్ బిల్డింగ్ గాడ్ ప్లాన్ దేవుని యొక్క ఇల్లు దేవుని యొక్క మట్టు పైనే కట్టబవలసింది పరమేశ్వర్ కి మారా కేవల్ పరమేశ్వర్ కి యోజన ఆకి అనుసారి మాని జాతి ఓన్లీ దెన్ వి కెన్ సీ గాడ్ వర్కింగ్ ఫుల్లీ అండ్ డీప్లీ ఇన్ ఫీల్ అప్పుడే దేవుడు సంపూర్ణముగాను లోతుగాను పరిపూర్ణముగా కార్యం చేసేది కనుగొను కేవల్ తబి పరమేశ్వర్ గహరీ రీతి సే ఆర్ పూరి రీతి సే కామ్ కర్తా హై విదౌట్ బర్డన్ విదౌట్ బర్డన్ Lord, let us, in the month of June 1941, Madrasiti. Atuvanti bharamuto, atuvanti darshanamuto, 1940 samvatsaramu, Madras patanamunaku nadipinchinaru. Aise bojh aur aisa darshan rakhte hue, 1941 ke June mahine mein Parmeshwar ne hame Madras mein agwai di. And we began the ministry in a very small house. Mai akkada seva oka chinna intilo aarambham chesinam. Aur ek chote se ghar mein seva aarambh kiya. The determination to obey the word of God as it is. దేవుని యొక్క వాక్యమునకు ఉన్నదిన్నట్టుగానే లోబడతామనేటువంటి తీర్మానముతో చేసినాం. నిర్ణయ వచ్చి ఆజ్ఞ ప్రేయింగ్ లార్డ్ వి నాట్ హియర్ బిల్డ్ ఇండియన్ చర్చ్ అది నేషనల్ చర్చ్ అప్పుడు ప్రార్థిస్తూ వచ్చినాం ప్రభువా మా యొక్క హిందూ దేశ సంఘం కానీ లేక దేశీయ సంఘం కానీ కట్టడం ఇక్కడ లేము మనం ప్రార్థన కట్టలేక యాపరం కోయి భారతీయ మండలి యా రాష్ట్రీయ మండలి బనాలి కరే నహీ కచ్ హువే యా వాంట్ దట్ చర్చ్ మేము నీ సంఘము కోరుతున్నాం తో ఆప్కి మండలి చాతే హై షో ఫర్ యువర్ గ్లోరీ and the man of wisdom nee mahimanu chutinchundi gaanu nanavidhamaina jnanamunu bayilu pachchundi gaanu undavaru aadavuji aapka mahima nana prakar jnanam dwara prakatije agari ko aapka perseverance and faith dani koraku pattudala vishwasamu avasaram aurikeliye dhira aur vishwas ki avashyakta hai we knew before have we have to face unusual opposition and persecution not to obey fully what God says devu cheppedaniki sampurnamuga lobadalante mari anukunnatundi aa samanamainatundi edirimpulanu tirugubatanu edirukonavalasinadani mundugane eri uninam aur hum pehle se jante the agar parmeshwar ke vachan ko hum puri riti se adhin hona chahte hain to hame asadharan virodh ka samna karna padega but we joined our hearts as we began to face the opposition adi edirimpulanu memo ఎదుర్కొనే కొలది హృదయంలో మహా సంతోషం కలిగింది కృంగిపోయి అధైర్యపడడానికి బదులుగా క్రమంలో ఉండవలనటువంటి ఆధిక్యత మాకు కలిగింది ఇప్పుడు దేవుడు ఏమైతే మాలో మా ద్వారా చేయనయ్యున్నాడో అది కూడా ఎరిగినాము అది ఏదో ఒక స్థలమునకు ప్రత్యేకంగా కాకుండా దేశమంతటి కని ఎరిగినాం ఆ విశ్వాసంతోనే దేవుని యొక్క వాక్యమును క్రమముగా పరిశీలించి పఠించుతూ మరి వారం ఒక పర్యాయము రాత్రి అంత ఈ ప్రార్థన ఇంకా ఆయా దినముల యొక్క ప్రార్థనలో గడుపుతూ వచ్చినాం ఆర్ ఐతే విశ్వాస్ కు రక్తే హువే సప్తాహ మే ఏక్ దిన్ ఆర్ కై దినో మే హమ్ ప్రార్థన చాలు రఖా ఐ బిగన్ టు సీ హౌ గాడ్ హస్ వెరీ హై పర్పస్ ఫర్ దిస్ చర్చ్ యాజ్ వి సీ ఇన్ ది ఎఫెసియన్స్ అప్పుడు ఎఫెసి పత్రికలో చూసిన రీతిగా ప్రభు తన సంఘము కొరకైనటువంటి ఎట్టి ఔన్నత్యమైనటువంటి తలంపు ఉద్దేశములు కలిగి ఉన్నాడనేది కనబడినది और जैसा हमने एफिशिएंट पत्रिके द्वारा पढ़कर देखा कैसे परमेश्वर ने एक ऊंचा उद्देश्य अपनी मंडली के लिए रखा है ही नॉट आफ्टर मल्टीट्यूड और ए क्राउड ఆయనా పెద్ద సమూహములు గొప్ప గుంపులను కోరడం లేదు పరమేశ్వర్ కో కోయి భీడ్ మే యా బడీ సంఖ్య కే మే అభిరుచి నహీ ఈ వాసిలివి చర్చ్ which he can show forth his glory and fullness and power and love ఆయన సజీవమైన సంఘమును కలిగి ఆయన యొక్క మహిమ ఆయన యొక్క సంపూర్ణత ఆయన యొక్క ప్రేమ బయలుపరచాలని కోరుతున్నారు దేవుని యొక్క సంపూర్ణత ఆయన సంఘములో ఉంది పరమేశ్వర్ కి పరిపూర్ణత ఉస్కి మండలి మే హై గాడ్ హాబిటేషన్ ఇన్ ది చర్చ్ దేవుని యొక్క నివాసము ఆయన సంఘములో ఉన్నది ఆర్ పరమేశ్వర్ కా నివాస్ స్థాన్ భీ ఉస్కి మండలి మే హై గాడ్ మానిఫోల్డ్ విజ్డమ్
to be revealed to the powers and principalities in heavenly places through his church. Devuni yokka nanaadhamainatundi dhyanamu paralokamandu aa anekulugu adhipathyam adhikaramu bayilpattavalsindi yavathunu sangham dwarane swargiya sthanam mein adhipatiyon ke samne parmeshwar ka nana prakar ka gyan bhi uski mandali ke dwara hi prakat hota hai. God is tender now with height and depth like the best. Your knowledge only through His Word. Devuni yokka shashvatamainatundi prema yokka dani yokka ettu dani yokka lotu poru veralpulu sanghamlo maatrame kanapadutundi. Aur parmeshwar ka sanatan prem bhi uski unchai gehrai lambai chaurai ke sath keval uski mandali ke dwara prakat hota hai. And God's glory also through His Word. Devuni yokka mahima kuda aayana sanghamlone. Aur isi tarah parmeshwar ki mahima bhi uski mandali ke dwara prakat. Not the building but the living church. Gurulo kattadamlo kaadu aithe sajeevamaina sanghamlo imarat nahi parantu uski jindi mandali. God the word church never used in Bible for a building. Oka kattadamunaku leka gudiki चर्च अनी बाइबल में ఎక్కడ వాడబడదు. బైబిల్ మే మండలి కలేసియా ఈ శబ్ద కా ఉపయోగ కబీ ఇమారత్ కి నేను హువా. దెన్ వి బిగన్ టు సీ ఇన్ ద వెరీ సేమ్ ఎపిసోడ్ పీపుల్ డోంట్ గ్రో స్పిరిచువల్లీ బై దెంసెల్వ్స్. అదే పత్రికలో ఇంకొకటి ఏం సూచనం అంటే మరి ప్రజలు తమ స్వయముగా తాము ఎదుగులోనికి రారు. ఉసి పత్రి మే హమ్ దేఖ్తే హై కే లోగ్ జో హై అప్నే ఆప్ మే ఆత్మిక రీతి సే బడ్తే నహీ హై. అండ్ దట్స్ వై గాడ్ గేవ్ ఫైవ్ ఫోల్డ్ గిఫ్ట్ అపోస్టల్స్ ప్రొఫెట్స్ ఎవంజెలిస్ట్ పాస్టర్స్ టీచర్స్ ఫర్ ది धर्म नेरवे अपोस्तलु प्रवक्तलु कापरलु उपदेशकुलनु सुवार्तिकुलनु और उसी उद्देश्य के लिए परमेश्वर ने मंडली में पांच प्रकार के ऐसे दान दिए हैं प्रेरित शिक्षक उपदेशक सुवार्तिक वगैरह. And the gift of God. अरे देवनियों का वरम. ये परमेश्वर का दान है. They can't be produced by human activity. मनुष्य प्रयत्न मरोलना आलाची वारनी चेले. ये मनुष्य की प्रवृत्तियों के द्वारा उत्पन्न नहीं होते. They are raised up and prepared by the deeper working of Holy Spirit among our people. वारे तबड़चुनारू, वारु लेपबड़ी, वार देवनियों के पंजर मजलो, प्रसुधात द्वारा लोताई न कार्य वारलो चेले बड़ी से तबड़चुना. परमेश्वर के लोगों में पवित्र आत्मा की गहरी कार्रवाई के द्वारा ये दान उत्पन्न होते हैं. But for that we have to go through again. All kind of persecution. ऐसे दानी करके कोड़ा मल्ली अन्य विधम में हिंसा लोगों को डाबेला बरसने. परंतु इस उद्देश्य के लिए भी हमें हर प्रकार की सतावनी में से गुजरना होगा. Require strong faith. दानी करके को बड़ा मायने विश्वास का आवश्यकम. और उसके लिए हमें मजबूत विश्वास चाहिए. Without faith we went on praying and laboring. अति विश्वास तब तो प्रार्थित सोचना हो प्रयास पर सोचना और ऐसे विश्वास को रखते हुए हम परिश्रम और प्रार्थना करते रहे. I began to see unless we are completely in the control of logic of heaven narrow movement we will not know its purpose. Prabhu Yesu Christ yaka paralokam nundi sampurna swadhinamuloniki cheyabadithene kaani alaga uddesham neraveerchabadani nenu suchina. Aur Prabhu Yesu Masih ka swarg se agar hamare par pura pura adhikar hamari sari hilchal mein nahi hoga to hum safal nahi honge. That time we had many invitations to many places to go there and conduct revival or gospel campaign. Aa samayamlo aneka stalamlo nunchi aahvanamulu velli అక్కడ దండయాత్రలను మరి జీవ కూటములను జరిగించకాయి ఎన్నో ఉన్నది. మళ్ళీ దేవుని యొక్క వాక్యంలో నుంచి ఏం చూస్తున్నామంటే గుంపులు సమూహములు కాదు అయితే ఆయనకు విధేయులు అవుతూ లోబడుతూ వెంటనే వెలుచుండేవారుగా ఉంటారు. ప్రభు వచన అనుసార దేఖా వో భీడ్ కో సామనే రఖతే హే నహీ పరంతు ఉస్కే వచన కో రోజ్ రోజ్ కి అగువాయి కే ద్వారా. దట్స్ హౌ ఆఫ్టర్ మచ్ ప్రేయర్ మెనీ డేస్ ఆఫ్ ప్రేయర్ ఫాస్టింగ్ అండ్ ప్రేయర్ గాడ్ గోయింగ్ టు షో us his plan which he had for our weekly ministry and also future ministry. ఆ విధముగా ప్రార్థన చేయడం ద్వారా రాత్రి అంతా ప్రార్థన చేయడం ద్వారా అనేక ప్రార్థన చేయడం ద్వారా అనేక దినములు ప్రార్థన చేయడం ద్వారా వార దినముల యొక్కయు ఆదివారముల యొక్కయు పరిచర్య కొరకై దేవుని యొక్క ఏర్పాటును కోరుతూ వచ్చాం. రోజు రోజు రాత్ భర్ కి ఆర్ ఉపవాస ప్రార్థన కే సాత్ హమ్నే పరమేశ్వర్ కి యోజన రోజు కే లియే దేఖి. గాడ్ షోడ్ us now he wants us to be ready take his message to all parts of India and many parts of the world. అప్పుడు దేవుడు చూపిస్తూ వచ్చాడు ఏమనగా దేవుని యొక్క వాక్యమును సువార్తను దేశము దేశం యొక్క అన్ని భాగములకు తీసుకుని వెళుతూ పోవాలని చూపించాడు. ఔర్ హమ్నే దేఖా కే పరమేశ్వర్ చాతా హై కే ఉస్కా వచన హమ్ భారత్ కే హర్ ఏక్ భిన్ భిన్ భాగ్ మే ఔర్ దూసరే భాగో మే పహుంచాయే. సో వీ డిసైడెడ్ జరగనే తీర్మానించుకున్నాం. వీ నాట్ గోయింగ్ టు బి గవర్న్డ్ బై ఓన్ విజ్డమ్ ఇన్ ది లీస్ట్ మ్యాటర్. మా సొంత జ్ఞానం చేత అల్పమైన విషయంలో కూడా నడుచుకోకూడదని తీర్మానించాం. నేను నే క్యా కే చోటీ బాత్ మే బి హమ్ హమారే జ్ఞాన్ కే అనుసార్ నహీ చలేంగే. వీ హావ్ నో అంబిషన్ టు హావ్ మెనీ బ్రాంచెస్ హియర్ అండ్ దేర్. ఇక్కడ అక్కడ అనేక మరి గుంపులను స్థాపించడం లేదు. ఈ బ్రాంచెస్ గా మరి చేయాలని శాఖలను చేయాలని ఉద్దేశం లేదు. శాఖాయే ఖోల్నే హమారీ కోయి మహత్వాకాంక్ష నహీ. లార్డ్ వి ఓన్లీ వాంట్ టు ఓబేది. ప్రభువా మేము నీకు లోబడే ఉండగోరుతున్నాము. ప్రభుజీ హమారీ కేవల్ ఏక్ ఇచ్ఛా హై కి హమ్ ఆప్కో యు కెన్ టేక్ us ఎనీవేర్ ఎనీ టైమ్
Now one way will go. ఎక్కడైనా ఎప్పుడైనా నీవు తీసుకుని వెళితే మేము వెళ్ళడానికి సిద్ధంగా ఉన్నాం. किसी भी समय किसी भी स्थान में आपके स्वयं के मार्ग के अनुसार ले जाएंगे हम जाएंगे. Lord, we want to be sure it's thy time. And your plan. అది ప్రభువా మరి ఇది నీ యొక్క ఏర్పాటు ఇది నీ సమయమని మాకు నిశ్చయం కావలేదు. పొందు హమ్ ఇస్ బాత్ కా నిశ్చయ కర్నా చాతే హే కి వా ఆపీ కా సమయ హే ఔర్ ఆపీ ఇచ్ఛా హే. And that's the Lord has given us entrance for the word in all the places in India and other countries. ఆ విధముగా దేవుని యొక్క వాక్యమునకు ఇండియాలోను దేశం యొక్క ఇంకా ఇతర భాగములలోను ఇటువంటి ప్రవేశమును ఇచ్చినారు. ఔర్ ఇసి ప్రకార్ సే పరమేశ్వర్ నే భారత్ కే భిన్న భిన్న భాగ్ మే ఔర్ దూసరే దేశో మే హమే ప్రవేశ్ దియా హే. We have no preference for any city, any part of the country. ఏదైనా పట్టణమునకు లేక ఏదైనా దేశమునకు చిన్నది కానీ పెద్దది కానీ పోవాలని మా సొంత కోరిక ఏమీ లేదు. కోయి నగర్ కోయి దేశ్ కే లియే హమారా కోయి పక్షపాత్ నహీ హై. జనరల్లీ వి ఆర్ సమ్ టైమ్ వన్ వి అటెంప్టెడ్ టు బి గివెన్ బై డిస్టెన్స్ ఆర్ ఎ పాపులేషన్ ఆర్ పీపుల్ ఇన్విటేషన్. సర్వసాధారణంగా దూరమా దగ్గరనా లేక ప్రజలు గొప్ప ఎక్కువ ఉన్నారా తక్కువ ఉన్నారా మరి ఏమిటా అని ఈ విషయాలన్నీ మా తలంపులోనికి వస్తున్నాయి. లోకంకి సంఖ్య ఆర్ లోకంకి ఆబాదీ ఔర్ ఈ సబ్ దేఖ్తే హువే ఔర్ కితనే అంతర్ పర్ ఈ సబ్ దేఖ్తే కై బార్ హమ్కో ప్రలోభన్ హోతా హై. నౌ వి ప్రేజ్ గాడ్ వే హీ హస్ పుట్ హిస్ సీల్ ఆన్ లేబర్ ఫుట్ సో ఆల్ ది పాస్ట్ ఇయర్స్ హస్ బీన్ గాన్ అవుట్ హియర్ దేర్. హైతే ఇప్పుడు దేవునికి ఎంతో స్తోత్రములు చెల్లిస్తున్నాము. మరి ఈ సంవత్సరం ఒకటి ఇక్కడ అక్కడ వెళుతున్నప్పుడు సేవ అంతటిపైని ఆయన ముద్ర వేస్తున్నాడు. పిచ్చి సారే వర్షం యహా వా జహాన్ పోయి భీ హమ్ గయే హమారే సారే పరిశ్రమ పర్ పరమేశ్వర్ నే అప్నీ ముద్ర లగాయి. మరి సేమ్ వే లా లెట్ అస్ ఆల్సో ఇన్ హైదరాబాద్ సిటీ. అదే విధముగా హైదరాబాద్ పట్టణంలోని కూడా ప్రభు నడిపించినాడు. ఔర్ ఉసీ ప్రకార్ సే హైదరాబాద్ కే శహర్ మే భీ ప్రభు నే హమే పహుంచాయా. నాట్ ఓన్లీ హ్యూమన్ విజ్డమ్ బట్ ఓన్లీ గాడ్ ప్లాన్. ఏ మనుష్య జ్ఞాన ప్రకారముగా కాకుండా దేవుని యొక్క ఏర్పాటు ప్రకారం. మే కోయి మనుష్య కా జ్ఞాన్ నే కా పరంతు పరమేశ్వర్ కే జ్ఞాన్ కే. నియ నాడి 1948 వ సంవత్సరం 1948 కి సాల్ మే వన్ మార్నింగ్ టు సిట్ కేమ్ టు సీ మీ at Jehoash Madras. Oka udayakala mandu iddaru sahodayulu Madras Jehoash Amalo choodaniki vachinaru. Madras Jehoash Amame bade bayaku koi do band milne ke liye aayi. One was in tears. Oka ame kannilato unindi. Ek band to aansu ke saath aayi thi. He was from Hyderabad. Ame Hyderabad mein. Aur wo Hyderabad ki thi. He brought her husband who was very ill for treatment to Hyderabad Madras city. Ame bhartanu mari aa chaala anarogyamga unde sthitilo treatment koraka Madras tisukochindi. Wo apne pati ko jo bahut bimar tha ka ilaaj ke liye Madras mein aayi thi. And doctors could not diagnose the disease. Mari doctors aa rogam emito gurtinchalekapoyaru. Aur doctor unke rog ka nidan nahi kar sake. So he came with a request to ask her to go there. Well, to pray for hospital. నేను ఆసుపత్రికి వెళ్ళి ఆయన కొరకు ప్రార్థించాలనేటువంటి మనవితో మా దగ్గరికి వచ్చింది. ఉసనే హమ్ సే వింతి కి కి హమ్ అస్పతాల్ మే ఉస్కే సంగ్ సంగ్ జాయే ఔర్ వహాన్ ఉస్కే లియే ప్రార్థనా కరే. వి వెంట్ దేర్ జస్ట్ ఫర్ ఎ ఫ్యూ మినిట్స్ అండ్ ఎ వర్డ్ ఆఫ్ ప్రేయర్ అండ్ కేమ్ బ్యాక్. కొన్ని నిమిషాలు గాని అక్కడికి వెళ్ళినాము. మరొక ప్రార్థన చేసి వాక్యం చదివి వచ్చినాం. కుచి మినిటో కి హమ్ అస్పతాల్ మే గయే వా ప్రార్థనా కర్కే వాపస్ ఆయే. జస్ట్ వన్ వెరీ షార్ట్ మెసేజ్. ఒక చిన్న వర్తమానం మాత్రం ఇచ్చినాం. ఔర్ ఛోటా సా సందేశ్ దియా. లార్డ్ హౌ ద ప్రేయర్ అండ్ హీల్ ద పర్సన్. ప్రభు ప్రార్థన విన్నాడు ఆ వ్యక్తిని బాగు చేసినాడు. ఔర్ పరమేశ్వర్ నే హమారి ప్రార్థనా సున్కర్ ఉస్కో చంగా కియా. అండ్ యువర్ ఫ్యామిలీ కేమ్ ఫర్ వర్షిప్ మీటింగ్ ఆన్ ది ఫాలోయింగ్ సండే అట్ జోషామ. అప్పుడు మరుసటి ఆదివారం మద్రాస్ లోని జహాషామ లోనికి ఆరాధన కొరకై కుటుంబస్తులు అందరూ వచ్చినారు. ఉత్తి బాద్ మే బాద్ వాలే ఇస్ వార్ కు మద్రాస్ శహర్ మే వో సారా కుటుంబ జో హై ఆరాధన కే లియే ఆయా. ఫ్రమ్ దట్ టైమ్ ఆన్ వర్డ్ వి బిగన్ రైట్ టు అస్ మనీ టైమ్ when will you come to our city Hyderabad. ఆ సమయం మొదలుకొని చాలా సార్లు వాసినప్పుడు మా పట్టణమునకు హైదరాబాద్ కు మీరు ఎప్పుడు వస్తారని రాస్తూ వచ్చినారు. ఔర్ సమయ సే వే హమే లిఖతే రహే కబ్ ఆప్ హైదరాబాద్ కే హమారే శహర్ మే ఆ రహే. నౌ టిల్ దట్ టైమ్ వి హావ్ నో బర్డన్ టు ప్రే ఫర్ ఇన్ దిస్ ఏరియా. ఆ సమయం వరకు ఈ ప్రాంతం కొరకు ప్రార్థించే భారం కూడా మాలో లేదు. ఔర్ ఉస్ సమయ తక్ తో హమారే దే మే ప్రార్థన కా భీ భార్ నహీ థా కి ఇస్ ఇలాకే కే లియే. వి ఓన్లీ వాంటెడ్ టు బి ష్యూర్ లాస్ట్ టైమ్ లాస్ట్ ప్లాన్ అండ్ లాస్ట్ పర్పస్. ఆరాధ సేవకులకు ఇక్కడ అక్కడ నుండి అనేక ఆహ్వానములు ఉనినవి. क्योंकि इसी प्रकार की सेवका के लिए कई जगहों से हमें निमंत्रण मिला था. Even though we came very near the city in 1949 Lord won't give us permission. 1949వ సంవత్సరం ఈ పట్టణమునకు బహు సమీప స్థలములో వచ్చినప్పటికి ఇక్కడికి వచ్చే సెలవు ప్రభు ఇవ్వలేదు. 1949 में इस नगर के बहुत समीप आ पहुंचे थे परंतु प्रभु ने उस समय हमें आजादी नहीं दी. Only in 1950 in very clear way Lord gave instruction now my time has come for you people to go to Hyderabad city. 1950వ సంవత్సరం ప్రభు తన యొక్క స్వరమును చాలా స్పష్టంగా వినిపించి ఇప్పుడు మీరు ఆ పట్టణమునకు వెళ్ళవాలని వినిపించారు. 1950 కి సాల్ మే ప్రభు నే స్పష్ట రీతి సే హమే అగువాయి ది ఆప్ మేరా సమయ ఆ పహుంచాయే కి తుమ్ యే నగర్ మే జాయే. Even though we had at that time not only few but many invitations from different parts of Andhra Pradesh నాకు నార్త్ ఇండియా. ఆ సమయంలో మరి కొన్నే కాదు మరి ఆంధ్రప్రదేశ్ నుండి మరి ఉత్తర ఇండియా నుండి అనేక ఆహ్వానములు మాకు ఎన్నో ఉన్నవి. ఉత్సమయ పర్ భీ హమే ఆంధ్ర కే అనేక కై భాగో మే సే ఔర్ భారత్ కే దూసరే భాగో మే సే నిమంత్రణ మిల్ చుకా థా. ఆఫ్టర్ మచ్ ప్రేయర్ వెయిటింగ్ ఫర్ ద లార్డ్ బీయింగ్ ష్యూర్ గాడ్స్ ప్లాన్ వి అగ్రీడ్ టు కమ్ హియర్
in September 1950. ఎక్కువగా 35 years ago. ఎక్కువ ప్రార్థన చేసిన తర్వాత తాళా ప్రభు ఎదుట కనిపెట్టిన తర్వాత అప్పుడు 25 సంవత్సరం క్రితం సెప్టెంబర్ మాసము 1950 సంవత్సరం రావడానికి అనుమతించినాం. బహుతి ప్రార్థన కర్నే కే బాద్ హమ్నే పూరా పూరా నిశ్చయ కర్ లియా ఆర్ 1950 కే సెప్టెంబర్ మాస్ మే హమ్ ఇస్ నగర్ పే ఆయే. And first time we had our meeting for about 3 weeks. మొట్టమొదటిగా మరి ఇక్కడ కాదు సికింద్రాబాద్ లో మూడు వారముల కూటములు జరిగించినాం. సికింద్రాబాద్ మొదటి కూటములోనే కనబడింది ఏమనగా ఈ పరిణామ కొరకు ఇది సామాన్యమైనటువంటి సమయం కాదని. ఏమైందంటే ఆ మొదటిసారి మొదటి కూటములోనే సికింద్రాబాద్ జరిగించినప్పుడు పెద్ద వర్షము కురిసింది. సికింద్రాబాద్ ఆ స్థలము ఆ గుడి వచ్చే వారందరికి సాధినంతగా విశాలముగా లేదు. అనేకులు మరి ఆ గుడికి కట్టడమునకు వెలపల ఆ పక్క ఈ పక్క వర్షం వస్తున్నప్పటికీ సమయమంతయు గొడుగులు పట్టుకుని నిలిచి ఉన్నారు. ఎవిధమైనటువంటి ఆకలి పరిశుద్ధాత్మ ఈ ప్రజల యొక్క హృదయంలో కలిగించి ఉన్నారనే సంగతి దాని మూలంగా గ్రహించగలిగినాం. unusual opposition as well. ఆ సమయంలో మరి ఇంకా సమానమైనటువంటి ఎదురింపులు కూడా ఎదుర్కొనవలసి వచ్చింది. సాత్ సాత్ మే హమే అసాధారణ విరోధ్ కా భీ సామ్నా కర్నా పడా. We were invited that time, some of the leading members of the Baptist congregation. ఆ సమయంలో మరి అక్కడ బాప్టిస్ట్ వారి మధ్యలో కొందరు నాయకులైన వారు ఆహ్వానించినారు. బాప్టిస్ట్ కాంగ్రిగేషన్ కే జో అగువే థే ఉన్హోనే హమే నిమంత్రణ దియా థా. ఆన్ ద వెరీ సేమ్ కంపౌండ్ దేర్ వాస్ గెస్ట్ హౌస్. It's available for those who will pay rent to stay there. అదే కాంపౌండ్ లో అక్కడ గెస్ట్ హౌస్ ఒకటి ఉంది, మరి ఎవరైనా దానికి అద్దె ఇస్తే అక్కడ ఉండవచ్చు. ఉసీ కాంపౌండ్ మే మెహమాన్ కు రహనే కా ఏక ఐసా మకాన్ థా కి కిరాయా దేకర రహ సకతే హై. And even people wrong teaching, wrong doctrine were given rent for those people. మరి తప్పు సిద్ధాంతములు తప్పు బోధలు బోధించే వారైనా ఎవరైనా సరే ఎవరు వచ్చినా అక్కడికి అక్కడ ఇల్లు అద్దెకి ఇచ్చేవారు. జూఠా బోధ జూఠీ శిక్షా దేనే వాలే జూఠీ శిక్షక్ భీ వహాన్ ఆకర్ కే పైసా దేకర రహతే థే. But the American Baptist missionary got very angry with us. And they choose to give any permission. అయితే మా విషయం వారికి ఎంతో కోపం వచ్చి అక్కడ ఇల్లు ఇవ్వడానికి నిరాకరించినారు. పరంతు అమెరికన్ బాప్టిస్ట్ మిషనరీ సా హం పర్ క్రోధిత హువా ఔర్ హమే ఇన్కార్ కర్ దియా ఉస్ మకాన్ కే లియే. We don't know why it got so angry. ఎందుకంత వారు కోపించారో మాకు తెలియదు. హం యే నే జాంతే ఉన్కో ఐసా క్రోధ క్యూ హువా. We are about 20 in the party at that time. ఆ సమయంలో మా పార్టీలో 20 మంది ఉన్నారు. ఉత్తమ వారి పార్టీ మే 20 కే కరీబ్ లోగ్. We had no place to stay also, no house to stay. అక్కడ ఉండవలసిన స్థలం గాని ఇల్లు గాని సరిగా లేదు. ఉత్తమ వారి పాస్ కోయా సా గర్ నీ థా జహాం థే. మన బిలీవర్ ఇల్లా లగు డానిలే క్వార్టర్ దియా పడా one room to stay there. Nanaka Lalaguda oka vishwasiga mari ayana akkada undaniki tana gadi ichinadu. Lalaguda ke ek vishwasi bhai ne uska railway ka quarter ka ek kamra hame rahe. So we had to rush in the place turn by turn. Nanaka memu oka tarvata okaram aa gadilo memu aa stalam upayogistam. Ek ke baad ek lekar ke aaye tha us kamre mein gaye. Because all could not sleep at the same time. Endukante andar ku pandukovaniki tagina stalam ledu oke sari. Sab log to ek samay mein nahi so sakte. So they stay turn by turn. Nanaka oka tarvata okaram atla pandukovaniki samayam teesukunaru. Bari bari se sone lage. They were very happy time. Aa chaala santoshakara samayam. Bada anand ka samay. We praise God for the privilege which we have to bear all these things. ఈ రాతి అన్ని కూడా మరి అనుభవించులో దేవునికి ఎంతో వందనస్తులమై ఉన్నాం. సారీ బాతో కే సహనే కా అనుభవ కలే హమ్ పరమేశ్వర్ కి స్తుతి కర్తా హై. Response was so great in every meeting. Response ప్రతి కూడికలో ప్రతిఫలముగా చూచేది ఎంతో గొప్పదిగా ఉండింది. ఓ ఈ వచన కా జవాబ్ భీ స్తుతికార్ భీ సభావ మే people kept on coming in larger number in every meeting. ప్రతి కూటములో కూడా మనుషులు ఎక్కువనే వస్తూ వచ్చినారు. ప్రత్యేక సభా మే బడీ సంఖ్య మే లోగ్ ఆనే లగే. Many evening they had to stand in the rain outside. చాలా సార్లు సాయంకాలంలో ఎందు వర్షంలో కూడా వెలపల నిలవాల్సి వచ్చింది. ఓ బర్ఫ్ ఈ బారిష్ కే బీచ్ మే కై లోగోన్ కో కై సభా మే బాహర్. And Lord led us also to preach about baptism straight away. మరి వెంటనే బాప్టిజం విషయమై బోధించడానికి కూడా ప్రభు నడిపించినారు. ప్రభుని హంకో ఏ భీ బోధ్ దియా ఆరంభించగానే ఇంకా ఎదిరింపులు కూడా ఎంతనే ఎక్కువ ఆరంభమైనది. చూడండి మనుషులు ఒక దుర్బోధలు సిద్ధాంతములు ఎన్నో బోధించినప్పటికీ దాని విషయమై మనుషులకి ఏం కలవరం ఉండదు. ఓన్లీ టాక్ అబౌట్ ది స్క్రిప్చర్ టీచ్ for baptism
and worship him breaking of bread. అయితే వాక్య ప్రకారముగా లేఖన ప్రకారముగా బాప్తిస్మ యొక్క సత్యమును బోధించేటప్పుడు వెట్టి విరిస్తా విషయమును బోధించేటప్పుడు పరంతు బాప్తిస్మ ఆ రోటి తోడనే ఏ విషయం కే జబ్ ధర్మశాస్త్ర కి సత్యాయం కో ప్రకట్ కర్తే హై రియా స్టార్ట్ అప్ టు గివ్ అపోజిషన్ అప్పుడు వారు వేగి ఎదురింపులు ప్రారంభిస్తున్నారు సో బడా విరోధ ఉత్పన్న హోతా హై దట్స్ ఆఫ్ ది ఎనిమీ హిండర్స్ పీపుల్ from getting the share in God's fullness. ఆదరణగా దేవుని యొక్క పరిపూర్ణతలో తమ భాగం పొందకుండా శత్రు మనుషులను అభ్యంతరం చేయను. సో పరమేశ్వర్ కి పరిపూర్ణత మే అప్నా హిస్సా లేనే కే లియే శత్రు ఇస్ ఐసే లోగోన్ కో రోక్తా హై. బట్ మోర్ దీస్ పీపుల్ అపోజ్ ది ట్రూత్. అయితే ఈ సత్యమును ఎంతగా ప్రజలు ఎదిరిస్తూ ఉంటారో ఇట్నా అధికైతే లోక్ సత్యాయి కా విరోధ్ కర్తే హై. ది మోర్ పీపుల్ కేమ్ ఫర్ బాప్టిజం. అంత ఎక్కువైన ప్రజలు బాప్తిసం కావాలని ముందుకు వచ్చారు. ఇట్నా అధికైతే లోక్ బాప్తిస్మా లేనే కే లియే ఆనే లగే. అండ్ మోర్ వి ఫౌండ్ హౌ అండ్ ఆన్ ఎవరీ సండే about 45 or 50 were coming forward testify in baptism in the Sansagar lake aadivaram prati aadivaram 45 50 kante ekkuga aadivaram aadivaram gupuluga mariya husain sagar cherulo aa baptism karu vastu vacharu ame aasri vakayate hare ki swar ke baad iswa husain sagar ke talav mein kabhi kareeb kareeb 45 log baptism ke liye aane lage even though we have only come there for a few days konni dinam korake appu vachinaamu anto va thode din ke liye aaye the we found so many people longing to be taught fully in God's purpose aithe anekulu devuni yokku deshamlo sampurnanga nerchukovalanetundi aasha chupinchinaru javamne dekha ke kai sare log jo hai parmeshwar ki sachai ko seekhne ke liye bade bhuke hain we felt clearly we should make power provision for their teaching and growth appudu variki bodhinchadaku nerpinchadaku edugu korakunu mari ekkuva bharamu kaligindi javamne dekha ke unki shiksha ke liye aur unki prathmik pragati ke liye hame pura prabandh karna chahiye that's why we have felt that to rent a house in Oxford Street Secunderabad annu batte Oxford Street lo Secunderabad lo oka baaduga adde illu malli teesukunam ante us samay Secunderabad ki Oxford Street mein ek ghar kiraya par liya in October 1950 October nela 1950 samvatsaram aur ye baat 1950 se October maas ki hai we plan to have regular Bible study every morning every evening in that building prati udayamana prati sayankamana Bible paath pathanamu akada kramamuga uddeshichinam aur dukaan mein pratyek din mein prati subah mein और शाम में शास्त्र का अभ्यास करने एंड क्वाइट अ गुड नंबर बिगन टू कम फॉर द मॉर्निंग बाइबल स्टडी इवनिंग बाइबल स्टडी रेगुलरली మెనీ పాల కంట్రీ ఉదయకాల బైబిల్ పాఠముల నిమిత్తమును సాయంకాల బైబిల్ పాఠ నిమిత్తమును పట్టణముల యొక్క రెండు పట్టణముల నుండి చాలా మంది వస్తూ వచ్చినారు అయితే నగర్ కై ఇలాకో మేసే లోగ్ సారీ సంఖ్య మే నియమిత రీతి సే ఇస్ అభ్యాస్ లే ఆనే లగే ఇన్ మీటింగ్ ఆల్సో దేర్ వన్ బై ద మ్యాన్ రోమన్ క్యాథలిక్ మిలిటరీ ఆఫీసర్ ఆ కూటములో ఒక రోమన్ క్యాథలిక్ ఆయన ఆఫీస్ మిలిటరీ ఆఫీసర్ ఉన్నారు సభ మే ఒక మిలిటరీ కా రోమన్ క్యాథలిక్ ఆఫీసర్ తా వన్ డే హి కేమ్ టు మీ ఒక దినం నా దగ్గరికి వచ్చినాడు ఏక్ దినం భాయ్ కే పాస్ ఐ సెట్ మీ విల్ యు కాలి కమ్ విత్ మీ I want you to show something of the city. అప్పుడు ఆయన అన్నాడు నాతో కొంచెం దయచేసి రండి వస్తారా నేను పట్టణం కొన్ని స్థలం చూపిస్తాను ఉసనే కా కృపే ఆప్ మేరే సాత్ ఆ జాయే మే ఆప్కో కుచ్ బతానా చాతా హూ వి బాట్ హిస్ కార్ విత్ హిమ్ అప్పుడు ఆయన కార్ తో కూడా వో అప్ని మోటార్ గాడి సాత్ లాయా థాంక్ టు మీ టు ద సీ దట్ పద్మపదాన్ పవిలియన్ నన్ను తీసుకొని పోయినాడు అక్కడ ఫతే మైదాన్ యొక్క ఆ పవిలియన్ అదంతా చూపించాడు వో ముజే ఫతే మైదాన్ కా జో పవిలియన్ హై బతానే లే గయా నౌ దట్ దో డేస్ ఎర్లీ డేస్ దట్ బిల్డింగ్ వాస్ ఓన్లీ మెన్ ఫర్ ది నిజాం టు రిసీవ్ సల్యూట్ ఫ్రమ్ ది మిలిటరీ అదర్ పీపుల్ ఆ దినములలో మరి ఆ స్థలము ఆ ఫతే మైదాన్ మరి నిజాం రాజు గారి యొక్క సల్యూట్ కొరకు మాత్రమే మిలిటరీ సంబంధం ఉపయోగించబడింది ఆర్ ఉన్ దినో మే నిజాం కేవల్ ఉస్ మైదాన్ సే మిలిటరీ కి సలామీ లేతా థా దట్ టైం దేర్ వాస్ నో అదర్ బిల్డింగ్ ఇన్ దట్ ప్లేస్ ఓన్లీ పవిలియన్ ఫర్ ది సల్యూట్ ఫ్రమ్ మై నిజాం ఆ సమయంలో అక్కడ అదంతా మైదానంగానే ఉంది కానీ అక్కడే కట్టడములు ఇప్పుడు ఉన్నటువంటి భవనములు అవన్నీ లేవు ఒక ఆ ముందు ఉన్నటువంటి ఆ చిన్న భాగం పెవిలియన్ మాత్రమే ఉంది ఉస్ సమయ ఉస్ స్థాన్ ఉస్ మైదాన్ కి ఆస్ కోయి ఔర్ మకాన్ నహీ థా కేవల్ ఉస్ సలామీ కే హీ ఉపయోగ్ మే ఆతా నౌ ది పోలీస్ యాక్షన్ that building that compound was brought under the military control after police action aipoyina tarvata aa kattadamu aa yokka maidanam anta kuda ee yokka military yokka adhinamulo cheyabadi hyderabad ke police action ke baad mein wo compound military ke kabze mein gaya so he said to me ayana annadu muslim se kaha how you like this building ee yokka kattadam ikkada neevu elagundi ya ye makan aapko pasand hai very nice big hall very beautifully planned danaka pedda manchi pedda hall ga undi tara chakaga undi ochundi rittise yojit kiya va ek bahut bada hall I said very nice building nana ni chala chakani kattadam ga undi manaka bahut sundar makan I said how you love this building for your gospel campaign okala ni swartha dana yatra ku ee yaka kattadam idantha elagu untundi sabuj ne turanti ka tumhari swartha ki sabha ke liye kaisa hai is makan I said how can we have something over here nana ni is tarah loki eppudu raagalam manaka yahan par hum kaise sabha laga sakte we never dream of it మేము అది అక్కడ కలలో కూడా చూడలేదు అంతా ఇంకా సపనామే ఓన్లీ మెన్ ఫర్ మెన్ లైక్ నిజాం నాట్ వాస్ పీపుల్ కనుక నిజాం వంటి వారి కొరకు కానీ ఇది మహారాజా మనుషుల కొరకు కాదు ఏదో కేవలం మహారాజా నిజాం కి లియే హమారా క్యా ఈ సార్ యూ లీవ్ ఇట్ టు మీ సార్ ఆయన అన్నాడు అది నాకు మీద వదిలిపెట్టండి ఉస్నే కా ఓ బాత్ తుమ్ ముస్పర్ ఛోడ్ దో ఫర్ ఆల్ యు ట్రై సరే మీరు ప్రయత్నం చేయండి అన్నాను ఇంకా ఠీక్ అయ్యే ప్రయత్నం అండ్ నెక్స్ట్ డే కేవ్ నువ్ విల్ ఆర్డర్ ఫ్రమ్ ది కమాండింగ్ ఆఫీసర్
అప్పుడు మరుసటి దినం నా కమాండింగ్ ఆఫీసర్ నుండి అధికార పత్రం తెచ్చాను. దూసరే దిన ఈ కమాండింగ్ ఆఫీసర్ సే వో హుకమ్ లేకర్ ఆయా. హియర్ బై యు ఆర్ పర్మిటెడ్ టు హోల్డ్ యువర్ గాస్పెల్ క్యాంపెయిన్ ఇన్ దిస్ పెవిలియన్ ఫర్ మీరు మీ యొక్క సువార్త దండయాత్రను ఈ యొక్క ఫతే మైదాన్ యొక్క ఈ స్థలంలో మీరు ఎన్ని దినములైనా జరిగించుకోవచ్చును. అక్కడ సామాన్లు మరి అక్కడ ఉండేటువంటి సామాగ్రి కార్పెట్లు ఇవన్నీ కూడా మీరు ఉపయోగించుకోవచ్చు. అది మొదటి దేవుని యొక్క రుజువు. పరమేశ్వర్ we're coming and going appu padalu vache vaari koraku poye vaari korakai rendu vaipulaga ee double decker buses airport cheyalsi vachindi we dono disavo mein se hame double decker buson ka prabandh karna pada again we began to see what a hunger God's word was being found among these people who came to see long distances take part in the meeting sala every evening dooram nunnu vachetundi padalandrani prati sayankalam vache varandarni chuste devuni vakyam korakainatundi aa samanamainatundi aakali varlo undedi chuche aashcharya kaligindi humne dekha ke kai parmeshwar ke logon ke andar parmeshwar ke vachan ke liye kitni badi bhookh aaye ke dur dur ke sthanon se log vachan ke liye and many wanted to testify baptism is part of persecution from the pastors and the nation mari adinamalayandu pastorlu dwaranu bandhula dwaranu aneka himsalu vandagalisu ponduchu unnapadikini aneka rendu istamato baptism mundu vacharu yadyapi padriyo pastoron ke dwara se rishtedaron ke dwara se kai prakar ka virodh satavne hote hue bhi kai log baptism ke liye taiyar ho gaye so many came forward every sunday asking for baptism somebody even hindus too ganaka prati adivaram mundu kuda chaala mandi baptism kavalani mundu kostu vacharu vallu kontha mandi hindulu kuda vastu vacharu कई प्रत्येक इतवार को कई लोगों ने बापतिस्मा के लिए आगे आने लगे और उसमें हिंदू लोग भी मिले हुए थे सो दैट टाइम यू आर सपोज स्टार्ट मारे आर्य समाज आ स्थलमलो ये आर्य समाज वारु उस समय आर्य समाज ने सोचा दे थॉट वी आर फोर्सिबली बैप्टाइजिंग सम पीपल वार అనుకున్నారు కొంతమందిని మేము బలవంతంగా బాప్తిసం ఇస్తున్నామని అనుకున్నారు ఉన్నోని సోచాక హమ్ జబ్రన్ లోగన్ కా బాప్తిస్మా కరే సో దే గాట్ టుగెదర్ ఇన్ ఎ వెరీ బిగ్ పార్టీ గనక ఒక పెద్ద పార్టీగా కూడుకున్నారు బై పార్టీ మీద జమా హో గయే యా టు కా సమ్ సర్వెంట్స్ ఏదో కొంత కలత కలిగించడానికి వా పర్ ఒక ముష్కిలి ఖరీదానా చాతే వి అనౌన్స్ నౌ దోస్ ఆఫ్ యు హూ వాంట్ టు నో అబౌట్ బాప్టిసం విల్ యు కాని గ్యాదర్ ది ప్లేస్ ది టైమ్ ఇన్ ది ఏ పవిలియన్ గనక బాప్తిసం ఎవరైతే కోరుతున్నారో మీరు ఆ ఫలాని సమయంలో ఈ సమయానికి ఇక్కడ మీరు వచ్చి ఈ యొక్క మైదానంలో ఈ పవిలియన్ లో మీరు కూరాలని చెప్పినాం హమ్ని జాహిర్ కియా తా జో కోయి బాప్తిస్మా కే విషయ మే జాన్నా చాతే హై పవిలియన్ మే ఫలాని ఫలాని సమయ పర్ హాజిర్ హో జాయే సో దే హావ్ టు సాదిక్ నాస్ గో అండ్ సే వి ఆర్ బాప్టిస్ట్ వారనుకున్నారు మేము కూడా పోతాం మేము కూడా చెప్తాం మాకు కూడా బాప్తిసం ఇవ్వండి అని చెప్తాము పోయి అక్కడ పోయి కలత కలిగిస్తాం అనుకున్నారు సో ఉన్నోని ఈ యోజన బనాయి కి దర్బడి పైదా కర్నే కే లియే వే భీ బాప్తిస్మా కే లియే చలే సో కాలి గుండె మదే మాస్ ఓకే అలాంగ్ సైడ్ టు బి క్రౌడ్ వారు కూడా చాలా మంది ఆ గుంపులో కలుసుకొని వచ్చినారు ఓ బడే జూన్ కి అందర్ వే లోగ్ భీ మిల్కర్ ఆ గయే సో వి బిగిన్ టు యాస్క్ క్వశ్చన్ వన్ బై వన్ అప్పు ఒక తర్వాత ఒకని వాని ప్రశ్నించాం సో ఏక్ కే బాద్ ఏక్ కో హమ్ ఖడా కర్కే ప్రశ్న కర్నే లగే వెన్ వాజ్ యు బార్న్ అగైన్ ఎప్పుడు తిరిగి జన్మించావు నువ్వు వాట్ హ్యాపెన్డ్ ఏమైంది నీకు ఆ ఉస్ సమయ క్యా హువా వాట్ చేంజ్ టుక్ ప్లేస్ ఏ మార్పు నీలో కలిగింది తుమారె జీవన్ మే కౌన్ సా పరివర్తన హౌ కెన్ యు ప్రూవ్ ఇట్ ఎట్లు నిన్న రుజువు చేయగలవు ఉస్కో కైసే ప్రమాణిత్ కర్ సకతే హౌ దిస్ క్వశ్చన్ ఈ ప్రశ్నలని వారు విన్నప్పుడు నా వాయసే ప్రశ్న పూచినే లగే వన్ వన్ ఎండ్ డిసపియర్ వారు ఒక తర్వాత ఒకరు మెల్లగా వెళ్ళిపోయారు ఏక్ కే బాద్ ఏక్ వారి సమాజి భాగ్నే లగే దే న్యూ ద హియర్ వి ఆర్ ఓన్లీ దోస్ హూ బార్న్ అగైన్ దాకా తెలుసుకున్నారు ఇక్కడ ఎవరైనా తిరిగి జన్మించున్నారో వారి కొరకే అక్కడ ఉన్నామని అండ్ దట్స్ హౌ ద లార్డ్ బిగాన్ టు వర్క్ మైటిలీ प्रभु अन्नी स्थलों को बल पे आरंभ हमने देखा कि परमेश्वर बड़ी सामर्थ्य काम करने लगा प्लान आये मन का हम तो केवल उसकी योजना ढूंढते मरी कोई दिन तरह इंको मन दिनों के बाद एक व्यक्ति आया उसने कहा Brother, why can't you make some provision for the village people? We also want to have this teaching and ministry. Brother, మరి గ్రామస్తులైన ప్రజల కొరకు కూడా ఎందుకు ఏదైనా ఒక ఏర్పాటు చేస్తే వారు కూడా ఈ బోధ ఈ యొక్క కూటములు కోరుతున్నారు. Why आप देहात के लोगों के लिए कुछ प्रबंध क्यों नहीं करते हैं क्योंकि वे भी ऐसी सेवकाई चाहते हैं. I said no, our place in Oxford Street is not big enough for any more people. ఇక్కడ ఆక్స్ఫర్డ్ స్ట్రీట్ లో ఉన్నటువంటి ఈ స్థలము చాలా మంది వస్తే అంత పెద్ద స్థలం కాదు. मैंने कहा हमारा ये स्थान अधिक संख्या के लोगों के लिए बड़ा नहीं है. It's only meant for a few hundred people. మరి కొన్ని వందల మంది మాత్రమే ఇది సరిపోతుంది. కొద్ది సంఖ్యా మే సేకడ లోగో కే లియే How can we accommodate other people from villages? Then the gramasthulu ayinatundi varu inka anekalu vaste ela adu stalam ivagalam. Baga gaamki log aa jayenge unko kaha prabandh karenge? Come along, we are show you place. Appa nanna sandi mana nanna ayamba randi oka stalam choopistam. Okay, kaha aaiye main dusra sthan dikha. Same road back our babu to the eel building. గనక అప్పుడు వాళ్ళు కార్ తీసుకొచ్చి ఆ ప్రక్కలో ఉండేటువంటి ఏలియం కాంపౌండ్ తెచ్చారు ఓల్డ్ ఏలియం బిల్డింగ్ ఆ ముందున్నటువంటి పూర్వపు ఏలియం కాంపౌండ్ ఓ అప్పటి కాలంలో ఏలియం కాంపౌండ్ లే ఆయా పురాణ ఏలియం కాంపౌండ్ ఇట్ ఇస్ లైయింగ్ దేర్ వేకెంట్ అట్ దట్ టైం ఆ సమయంలో అది ఖాళీగా ఉండింది ఆ రోజు సమయం వాపర్ ఓ ఖాళీ పడా తా దో దే దేర్ వాస్ ఏ బిగ్ స్టేడియం
for tennis nearby. Ah, dinne bolo dani sakkar ne ek pedda tennis stadium ko thundi. Ujo mai uske bagal mein hi bahut bada stadium tha. Where now you have this telephone exchange building. Ipa telephone exchange pedda bangala illu kattaru. Daan par abhi telephone exchange ka makan khada hua. But before that there was the stadium for tennis. Daan ki mundu akkada tennis aadaniki pedda stadium undi. Ujo mai tennis ke liye bada stadium tha. And the building was intended for the big players who to come to play matches and then have బంగ్లాలో ఎవరైతే స్టేడియం వచ్చేవారో అక్కడ ఉన్నటువంటి ఆటల కొరకు వాటి కొరకు అక్కడ ఉండేదానికి ఆ స్థలం ఉంది. మకాన్ గార్డెన్ అండ్ బిగ్ కంపౌండ్ పెద్ద తోట పెద్ద కాంపౌండ్ కూడా ఉంది. కంపౌండ్ అది దాదాపుగా 3 ఎకరముల స్థలం అంతా. జమీన్ 3 ఎకర్స్ ఆ యొక్క ఇల్లు అంత లోపలికి పోయి చూశాను. అయితే ఇది చాలా మంచి బంగ్లానే మంచి ఇల్లే, అయితే మనకింత పెద్దది ఎందుకు? మనకా మకాన్ తో సుందర హమారే బహుత్ బడా ఫార్ ఫార్ టూ బిగ్. ఇది చాలా చాలా పెద్ద ఇల్లు. Anyway, we went on the terrace on the top. Aaja pai kura poi naam bangla pai ki. To bhi hum makan ke aadhari par gaye. And knelt down to pray. Akkada prarthinchadaniki mokarinchinaam. Waha par gutte par. Knelt on the top of the building. Aa pai na bangla pai. Bilkul uske upar. Now Lord, what is your plan? Prabhu, ipo nee paat emiti? Prabhu ji bataiye aapki yojana kya hai? The brother says make some provision for the village folks. Ee brother antunadu mari gramasthulu kuda vaste varandari kolaku stalam kavalantunadu. Ye bhai chahta hai ki gaon ke logon kuch prabandh kiya jaye. But this building is far too big. Aithe ee yokka bangla kattadamu chaala peddaga undi. परंतु ये मकान तो हमारे लिए बहुत बड़ा है। अब 30 गजल कटे कुंभ Very big garden. बहुत बड़ा बाग भी था. पहले थोड़ा कोई नहीं. As we began to pray, प्रार्थना जैसे हम प्रार्थना करने लगे, last year clearly, प्रभु स्पष्ट नहीं आना रहे. प्रभु ने साफ कहा, take it. Is for whole India. This currently, this India is a mandatory garden. तुम इसको ले लो, ये सारे भारत देश के लिए हैं. Not only meant for Hyderabad city, Ashkenabad. Is I'm giving you for the whole India. హైదరాబాద్ పట్టణము సికింద్రాబాద్ పట్టణము ఈ పట్టణముల కొరకు కాదు, అయితే ఇది ఈ బంగళ స్థలము ఇండియా అంతటి కొరకు ఇస్తున్నాం. ఈ ఎలిం కా మకాన్ మై తుమే కేవల్ హైదరాబాద్ సికింద్రాబాద్ కలి ఆంధ్ర కలి సారే భారత్ లే దేతా హూ. రెంట్ వాస్ అబౌట్ రూపీస్ 500 ఎ మంత్. మరి అక్కడ దాని యొక్క బాడుగా నెలకు 500 రూపాయలు. ఆర్ ఉస్కా కిరాయా మహీనే కా 500 రూపాయ థా. Yes. Right next day, Lord provided advance money to be given them. మరుసటి దినమునే వారికి అడ్వాన్స్ గా 2 నెలలకు ఇవ్వడానికి ప్రభు ఇచ్చినారు. ఆ దూసరే దినే ప్రభు నే 2 మహీనే కా కిరాయా కా అడ్వాన్స్ ప్రబంధ కియా. దట్స్ వై ది మంత్ ఆఫ్ డిసెంబర్ వి షిఫ్టెడ్ ఫ్రమ్ ఆక్స్ఫోర్డ్ స్ట్రీట్ టు ఎలిం బిల్డింగ్ నెక్స్ట్ డోర్. ఆ విధంగా ఆక్స్ఫోర్డ్ స్ట్రీట్ సికింద్రాబాద్ నుండి అవతల పక్క ఉన్నటువంటి ఎలిం కాంపౌండ్ కు మేము వచ్చినాం. ఆ డిసెంబర్ మహీనే సికింద్రాబాద్ ఆక్స్ఫోర్డ్ స్ట్రీట్ నే హమ్ యే బగల్ వాలా ఎలిం కాంపౌండ్ మే. ఈ వదర్ వి ఆర్ నోట్ దట్ టు స్టే టు లాంగ్. అప్పుడు కూడా చాలా కాలం అనే ఆశ లేదు. తో బి వాలా లంబే సమయ రహనే కి హమారి కోయి ఇచ్చా. వి థాట్ టు స్టే హియర్ ఫర్ ఎ మంత్ ఆర్ సో అండ్ హావ్ సమ్ బైబిల్ స్టడీ. సరే ఇంకొక మాసం వాటిలో బైబిల్ పాఠం జరిగించి అక్కడ నుంచి మరి ఒక స్థలం వెళ్ళవచ్చు. అప్పుడు ఇక్కడ ఉన్నటువంటి హెబ్రాన్ కాంపౌండ్ యొక్క ఈ ఇంటిలో ఆ సమయంలో సోదరు అప్పాజీ గారు ఉన్నారు. They will be over here. ఆయన ఇక్కడ నివసిస్తున్న సంగతి నాకేం తెలియదు. అప్పుడు గనక మరి అక్కడికి వచ్చినప్పుడు ఆ మరుసటి కాంపౌండ్ లో ఇది ఇంత సమీపంగా ఉందని మాకు తెలియదు. ఇక్కడ ఉన్నటువంటి ఇంటిలోనికి రాకముందు ఇంకా అక్కడ ఆక్స్ఫోర్డ్ స్ట్రీట్ లో ఉండేటప్పుడు సికింద్రాబాద్ కు ఏదో పని మీద పోయినాడు. సికింద్రాబాద్ పోవడానికి ఆ బస్ దగ్గర బస్ కొరకు ఆగి ఉన్నాడు. సికింద్రాబాద్ అక్కడ కొంతమంది సహోదరులు అదే బస్ కొరకు కూడా వారు కూడా మీటింగ్ పోవడానికి బైబిల్ తో కూడా ఉన్నారు. రామ్నగర్ వారు రామ్నగర్ నుండి ప్రాంతం నుంచి వచ్చారు. రామ్నగర్ కి అండ్ దే వర్ గోయింగ్ టు ఆక్స్ఫోర్డ్ స్ట్రీట్ ఫర్ ది బైబిల్ స్టడీ మీటింగ్. బైబిల్ పాఠముల కొరకు మరి ఆక్స్ఫోర్డ్ స్ట్రీట్ సికింద్రాబాద్ కొరకు వెళ్తున్నారు. ఏ బైనే ఆక్స్ఫోర్డ్ స్ట్రీట్ మే బైబిల్ స్టడీ కి లే జా రహే. సో దే గాట్ డౌన్ ఎట్ సికింద్రాబాద్ స్టేషన్. సికింద్రాబాద్ స్టేషన్ లో వాళ్ళు దిగినారు. సికింద్రాబాద్ కి స్టేషన్ లో గాట్ డౌన్ బస్. ఇంకో బస్ ఎక్కారు. దూత్రి బస్ వచ్చారు. పై జాసు ఫాలో లే. సో అపోజ్ కూడా వారి వెంబడే వచ్చారు. ఇది ఉంటే పిచి మాడి నెక్స్ట్ వే అది గోయ్. వారు అనుకున్నారు ఇది ఎక్కడ పోతావో చూస్తాం. జాన్నా చాతా తా కహా జా రహే హై. దట్స్ హౌ హి హస్ కేమ్ ఫర్ ది ఫస్ట్ మీటింగ్ ఇన్ ఆక్స్ఫోర్డ్ స్ట్రీట్. ఆ విధంగా మరోసారి కూటమనకు ఆక్స్ఫోర్డ్ స్ట్రీట్ ఆయన కూడా వచ్చారు. ఇది రీతి సే ఆక్స్ఫోర్డ్ స్ట్రీట్ కి పైలి సభ మే ఫర్ మెనీ మెనీ ఇయర్స్ హి నెవర్ గాట్ ఎనీ మీటింగ్.
अनेक संवत्सरम वेल्लिनवाडु कादु उसके बाद में कई वर्षों तक और कई सभाओं में नहीं गया एंड व्हेन वी शिफ्टेड टू एलिम कंपाउंड मैं अक्कड नुंची मार्चुकोनी एलिम कंपाउंड को वच्चिनप्पुडु जब हम लोग बासे एलिम कंपाउंड में आ गए ही आल्सो केम ओवर वन डे आयन कूडा ओक दिन अक्कडिकि वच्चारु एक दिन वहां पर आया एंड इंक्वायर्ड फ्रॉम हाउ लॉन्ग वुड स्टे ओवर हियर आप वच्चि अडिगिनारु अरे मीरु एंत कालम इक्कड उंटारु ओम से पूछने लगा कब तक हम रहेंगे आई डोंट नो नेनु अन्नानु मा तेलियदु मैंने कहा मैं नहीं जानता यू ओनली केम फॉर अ फ्यू डेज मैं कोई दिनों तरह मैं वाला प्रभु एर्पटो हम तो केवल थोड़े ही दिनों के लिए आए हैं प्रभु की योजना क्या है अब तक हम नहीं जानते नो फर्नीचर बिल्डिंग आ समय में अब बंगलों का इंटर सामान सूचना मकान में कोई फर्नीचर वगैरह नहीं है मेरी थोड़ी चापल मात्र हमारे पास थोड़ी सी जताई I use it for some time. ఆయన మా దగ్గర కొన్ని కుర్చీలు కొన్ని బల్లలు ఉన్నాయి నేను ఉపయోగించడం లేదు అది మీరు ఉపయోగించుకోండి అని చెప్పారు. उसने कहा उसके मकान में कुछ कुर्सियां और टेबल ऐसे अन्य उपयोगी पड़े हुए हैं आप उनका उपयोग कर सकते हैं. ये कहानी मान गए बप्टाइज. ఆ తర్వాత మళ్ళీ ఆయన తిరిగి జన్మించాడు మరి బాప్తిసం కూడా తీసుకున్నారు. ఉత్తమయ్య భాయ్ అప్పాజీ का नया जन्म भी हो गया और బప్తిస్మా भी ले लिया. And that's how we have seen Lord moving us now behalf step by step day by day. ఆయనగా ప్రభు మా పక్షముగా పని చేయట మరి కదులుట మరి అడుగడుగునకు మేము చూస్తూ వచ్చాం. उसके बाद हमने देखा कि प्रतिदिन में दिन के दिन और कदम कदम पर प्रभु हमें टू इयर अपाजी सेड टू मी गरक रेंडु संवत्सराल अयिन तर्वात सोदरु अप्पाजी नातो अन्नाडु दो साल के बाद मैं अप्पाजी ने कहा इन आदि 52 1952 1952 की बात द लॉर्ड इज स्पीकिंग टू मी टू गिव यू दिस कंपाउंड गॉड सर्विस ప్రభు ప్రభు నాతో మాట్లాడుతున్నాడు ఈ యొక్క ఇల్లు ఇక్కడ సేవకరు ప్రభు కొరకు ఇవ్వాలని కోరుతున్నాను బాయ్ ప్రభు ముచ్చే బాతే కర రహా హై కి యే కంపౌండ్ హి మై ఆ ప్రభు ఈ వాళ్ళు నింగ ఓవర్ హియర్ ఇక్కడనే అప్పుడు నివసిస్తున్నాడు జబ్ కి వో యహా పర్ రహతా సో ఐ టోల్డ్ హిమ్ నేను అన్నా అంటే మైనే కహా వి ఆర్ నాట్ ఇంట్రెస్టెడ్ ఇన్ ద బిల్డింగ్ మేము మాకు ఇల్లు కావాలని దాంట్లో సదలేదు హమే ఇమారతో మే కోయి అభిరుచి నహీ యు ఓన్లీ కేమ్ ఫర్ షార్ట్ టైం కొద్ది కాలం కొరకు వచ్చాము హమ్ తో థోడే సమయ కే లియే ఆయే మే గో ఎనీ టైం ఎప్పుడైనా మేము వెళ్ళిపోతాము కిసి బి సమయ హమ్ చలే జాయేంగే సో ప్లీజ్ గివ్ సంబడి ఎల్స్ దయచేసి ఇంకెవర్ కన ఇవ్వాలి మీరు సో ఆప్కో ఈ దూత్రో కో దే దియే హి టైడ్ ఫర్ 2 years said the building couldn't sell it ganaka 2 samvatsaram dan ammalani konnadu gaani illu amalekapoyadu oh 2 varsha tak dusron ko bechne ke liye prayatna karta raha nahi bechaga also after 2 years 2 samvatsar poorthi ayin tarvata 2 saal bitne ke baad lal ki spoke was really prabhu maato setaga maatlanaru prabhu ne hame bhi saaf bataya now I want the building for my use take it ippudu na ee illu naa koraku upayogam kavala nu teeskonandi ab main bhi chahta hu ki mere upyog ke liye makan ko le lo we never wanted to be involved in any property ఏదైనా ప్రాపర్టీ షేక్ మరి ఆస్తి కావాలని ఆస్తి కొరకైనటువంటి దాంట్లో ఏది మేము ప్రవేశించాలని కోరలేదు హమారా కోయి మకాన్ మిల్క జాయదాద్ బలానే మే కోయి అభిరుచి నీ సా అండ్ దట్స్ హౌ వి హావ్ బీన్ హియర్ వి షిఫ్టెడ్ హియర్ ఇన్ 1959 ఆ విధంగా ఇక్కడికి వచ్చి మరి 1959వ సంవత్సరం ఈ స్థలంలోకి వచ్చాం ఈ కాలం సే 1959 మే హమ్ ఇస్ మకాన్ మే పహుంచే అబౌట్ 16 ఇయర్స్ అగో దాదాపు 16 సంవత్సరాల క్రితం 16 సంవత్సరాల పైలే కి బాత్ హై లార్డ్ హావ్ బీన్ వెరీ గ్రేషియస్ వెరీ ఫేత్ఫుల్ And very merciful all these past 25 years. Babu, ento kupa sahitamga, ento khani kramato, ento dayato. Gata iravai saathronanchi maarala shooting chhara. Pichle 25 varsho mein Prabhu hame bahut hi vishwas yog anugrahkari aur dayalu raha hai. And he went to bring people to us all part of the country. Desh mein ek anni bhagon nunchi prajalu Prabhu teeskune vastu vachnaru. Aur desh ke sab bhagon mein se Prabhu hamare paas logo ko pahunchata raha. We had our first holy convocation over here in the year, Ilum compound in the year 1950. మరి 1950 డిసెంబర్ 50వ సంవత్సరము డిసెంబర్ నెలలో మొదటి పరిశుద్ధ కూటమిల యొక్క సమావేశములు ఏలిం కాంపౌండ్ జరిగించాం 1950 కి డిసెంబర్ మాసమే పైలి పవిత్ర మహాసభా ఏలిం కాంపౌండ్ హుయి అగైన్ వి లాక్ కెప్ట్ ఆన్ ఓపెన్ డోర్ వాస్ మెనీ పార్ట్స్ ఆఫ్ ఆంధ్ర అదర్ కంట్రీ అప్పుడు ఆంధ్రప్రదేశ్ యొక్క అనేక భాగంలో ఇతర దేశంలో కూడా ప్రభు ద్వారములు తెరుస్తూ వచ్చినాం ఆంధ్ర కే కై భాగో మే ఆర్ దూసరే భాగో మే ప్రభు నే ద్వార్ ఖోలా హి హస్ డన్ గ్రేట్ థింగ్స్ ఆయన గొప్ప కార్యం చేశారు ప్రభు నే బడే బడే కామ్ కియా హై హి హస్ ఓపెన్ టు us డోర్స్ ఆల్ ఓవర్ ద కంట్రీ మెనీ పార్ట్స్ ఆఫ్ ద వరల్డ్ దేశం యొక్క అనేక భాగంలో లోకం యొక్క అనేక భాగంలో ప్రభు ద్వారములు తెరిచినారు సారే దేశ్ మే ఆర్ దునియా కే కై భాగో మే ప్రభు నే హమారే లియే ద్వార్ ఖోలే హై ఆల్ అవర్ లిమిటేషన్ అన్వర్దినెస్ ఫెయిలియర్ He had been gracious and faithful. Adu baadru, paratalu, gatanamu, patanamulu, paripouta, anekum paratalu maru. Ni napadi kini. Prabhu ento krupa sahitamaina vaadu ga uninaru. Hamari timita, nirbalta, nishfalta hote hue bhi prabhu hame ati krupalu raha hai. And we want to serve him day to come and get a devotion. Rana ina dinamulo inka gopa bhakti to ayana seva cheyalani kortunam. Prabhu ki hum badi bhakti aur aaradhana ke saath seva karna chahte hain. And you find in only after much prayer are able to build this pandal but here and every part of it ekko prarthana prarthana chesin tarvatane appudu ikkada kanabade ee pandalu idantha kattadaniki veelayindi ee bada mandap jo aap dekh rahe hain aur uske aas paas ka har ek chota sa baad bahut si prarthana ke baad bana hai we have knelt down upon our knees in every part of the compound for days together to find God's plan for every part of it compound yokka prati bhagamulo kuda mokallame mokarinchinaamu
मरी कांपाउंड लगा प्रतिदान ही करके देवने के एयरपोर्ट करके प्रार्थित ना कंपाउंड के प्रत्येक हिस्सों में हम घुटनों पे जाकर प्रार्थना किया है कि प्रत्येक बाग के लिए परमेश्वर की योजना एंड गॉड कमांड वी लेफ्ट एलिम केम ओवर हियर देवने का आज्ञा प्रकार में एलिम कंपाउंड उदरीपेटी ई कंपाउंड को चला परमेश्वर की आज्ञा के अनुसार एलिम कंपाउंड को छोड़कर हम इस कंपाउंड में एंड गॉड कमांड वी बिगन द बिल्डिंग మరి దేవుని యొక్క ఆజ్ఞ ప్రకారమే ఈ పండాలు చుట్టుండే ఈ గదులు కూడా కట్టినాం పరమేశ్వర్ కి హీ కేవల్ ఆజ్ఞ కే అనుసార్ ఈ మండప్ ఆర్ ఉస్కే ఆస్ పాస్ కే మకానో కో బనాయా అండ్ హీ గివ్ us హిస్ ప్లాన్ ఫర్ ఆల్ ది బిల్డింగ్ యు సీ హియర్ ఇక్కడ అక్కడ కనబడేటువంటి ఈ గదులు ఇవన్నీ కూడా ఆయన యొక్క ఏర్పాటు ప్రకారమే ఇచ్చినేగా చూస్తున్నాం యావ ఇస్ కంపౌండ్ మే జో మకాన్ ఆప్ దేఖ్తే హై ఉస్నే ఉస్కే లియే పరమేశ్వర్ నే యోజనా ది హై అండ్ హీ వెంట్ ఆన్ సప్లైయింగ్ ఎవరీ నీడ్ యాస్ టైమ్ కేమ్ మరి సమయం వచ్చినప్పుడు ప్రతి అక్కర తీర్చుతూనే వచ్చారు ఓ సమయ సమయ పర్ ప్రత్యేక మాంగ్ కో ప్రభు పూరి కర్తా రాసాల్ ఫుల్ అవర్స్ హృదయములు ఎంతో ఆరాధనతో స్తుతితో నిండి ఉన్నవి వాక్యం నెరవేర్చినాడు మరి సేవ దేశం యొక్క ఇండియా యొక్క లోకం యొక్క ప్రతి భాగంలో దాదాపుగా అన్నింటిలో ఉపయోగించుకున్నారు పరమేశ్వర్ వచన కూడా to praise god for his faithfulness he approved on all the year aina vishwasana batti samasara anta aina vishwasana entado aina etu rugu pachinado dani koraku meer andaru cheri aina stutinchi aina ganapatchukuntunnam pichle sab varsho mein prabhu ne jo apni vishwasyogita pramanit ki hai uske liye hum aapko aapki sahayata chahte hain ki aap aaradhana dhanyawad he led us faithfully and he kept his word to the end, every word aina namakamaga nadipinchinadu prati mata vakyamunu ఆయన నెరవేర్చుతూ వచ్చినారు ఆయన విశ్వాసాన్ని బట్టి మనం ఆయన ఘనపరుస్తున్నాం in thanksgiving ఇంకేం ఎక్కువ చెప్పకుండా కొంతసేపు ఈ సాయంకాలము కృతజ్ఞత ఆయనకు స్తుతి చెల్లిస్తాం ఆగే కుచ్ కహే బగర్ కుచ్ సమయ హమ్ ధన్యవాద్ దే బితానా చాహతే హూం వి హావింగ్ సమ్ మోర్ టైమ్ టుమారో అండ్ ఫ్రైడే ఆల్సో రేపు కూడా మరి ఇంకా శుక్రవారం కూడా ఇంకా ఎక్కువ సమయం అలాగే గడుపుతాం కాల్ ఓ శుక్రవారం కి దిన్ మే ఆర్ అధిక సమయ బితాయే నా వి గో టు వర్షిప్ ఇప్పుడు ఆరాధిస్తాం అబ ఆరాధన తో యేసు మహా దేగా సన పర తో విరాజమాన सिंहासन पर तू विराजमान है करुणा निधान तू यीशु महान है करुणा निधान तू यीशु महान आज तेरी अग्नि में ज्वाला है आखे तेरी अग्नि की ज्वाला है पावतम थी तल के समान है पावतम थी तल के समान है आत्मा ईश्वर के पास रुके है आत्मा ईश्वर के पास रुके है वो सब को ले जय वंदो